আমরা রুজদাইন্তরে আল্লার নাম হিকাইতাম, আল্লার নাম, আল্লার নাম হিকাইতাম। হায় রে হায়, আমরা তো বাচ্চাইন্তর হক দেই না, খালি হুজুর, হুজুর, দোয়া করউক্কা, মা বাবার হক, অখান ওয়াজ করইন জানো। ইখান তো হাছা কথা রে বাবা। ফুয়ার উপরে, ফুড়ির উপরে মা বাবার তো হক আছেউ, কিন্তু বউত বাচ্চাইন্তর হক যেন মা বাবার উপরে আছে, ইখান দেখতায় নায়। মাততা নায় তো। ইখান বুঝার দরকার আছে। মা বাবার উপরে বাচ্চাইন্তর হক আছে নি? মাতউক্কা, আছে নি? এক নম্বরে বাচ্চা ইগুরে জন্ম দিছইন হালাল খাইয়া না হারাম খাইয়া, বউরে খাবাইছইন হালাল না হারাম, খবর আছে। ডেগ যুদি গান্দা থাকে, তে বালা খসির গুস রানলে তরকারি কেমন মজা অইবো? মাতইন না। গান্দা অইবো না মজা অইবো? বালা হরিণর গুস দিয়া রান্দিলেও তো ইখান গান্দা অইবো। মাতইন না কেনে? তখন পয়লা যুদি হারাম খাবাইয়া যুদি বাচ্চা জন্ম দেয়, পয়লা হনউ টাটা ফালাই দিছইন, লাল চিহ্ন দিয়া ক্রস করি দিছইন। এর আগে তুকাইলে আরো বউততা আছে, বিয়ার টাটা ফালাইছইন কতজন। মাতইন না কেনে? এর বাদে বিবিরে নিয়া যে খাবাইরা, রুজি করিয়া অউক আর যেছাতা করিয়া অউক নিয়া যেন খাবাইরা, ইখান হালাল খাবাইরা না হারাম খাবাইরা? কারণ বিবিরে যে খানি দিরা, অউ বিবির খাদ্য তনে বাচ্চার খাদ্য। মাতইন না কেনে মাতইন? ঠিক নি? এটা হালাল খাবাইরা না হারাম খাবাইরা? বেটি গেছিল শাক তুলতো করি, কয় রে, বউত দিনে জানে টানে শাক খাইতাম। শাক তুলিয়া নিজর জমিন তনে শাক লইয়া বাড়িত আইয়র। আখতা মনো অইছে রে, ঘরো তো কাঁচা মরিচ নাই, আর কাঁচা মরিচ ছাড়া শাক মজা অইবো কিলা? অন লাগাবাড়ির বাইসাও টুমাত আছে কাঁচা মরিচ, চাইরটা লইলাই লুকাইয়া। কি টেস্ট বাড়াইছে। অইছে না নি শাক খাওয়া? হালাল খাইছে না হারাম খাইছে? মাতইন না। হালাল না হারাম? অউ বুঝইন জানে। খুব সহজে খাইলিছে। এক। দুই নম্বরে অইলো, বাচ্চা জন্ম দিবার আগে, বাচ্চা জন্ম দিবার পূর্ব মুহূর্তে গর্ভবতী মা অকলে যে আমল করবো, বাচ্চার উপরে ই আমলর আসর পড়বো। সুবহানাল্লাহ। এর দায় বাচ্চার মায়ে যুদি তিলাওয়াত করইন, বাচ্চার মায়ে যুদি সদকা খয়রাত করইন, বাচ্চার মায়ে যুদি আল্লার পথে ব্যয় করইন, ই বাচ্চা ইগু দুনিয়াইত আইলে আল্লাওয়ালা অইবো, ই বাচ্চা ইগু দানশীল বাচ্চা অইবো, ই বাচ্চা ইগুরে দিয়া ভবিষ্যতে মা বাপে জান্নাতো যাইবার আশা অইবো। বড় করি কউক্কা সুবহানাল্লাহ। এখন যুদি মায়ে তিলাওয়াত বাদ দিয়া, নমাজ বাদ দিয়া, খালি মোবাইলো হেলো হাই, আর টেলিভিশনো নাটক বাই, মাতইন না কেনে? তে বাচ্চা ইগুর উপরে কিতার আসর পড়বো? কুরআন শরীফর আসর না নাটকর আসর? মাততা নায়। এর দায় আগর হুরুতাইন্তে কান্দিলে মুরব্বি বেটিন্তে হাত করতা কিতা কইয়া? আল্লাহ, আল্লাহ, আমার ময়নায় কান্দে না। মাতইন না দেখি। জিকাবা মুরব্বি অকলরে। ইল্লাল্লাহ, ইল্লাল্লাহ, ও ময়না কান্দিও না। ইগু থামিও যাইতো। কারণ ইগে মার পেটো থাকতে আল্লার নামর জিকির হুনছে, অখন ইগে ই জিকির হুনিয়া শান্তি অইগেছে। জুরে কইন সুবহানাল্লাহ। এখন যেতা দুনিয়াইত আইরা 100 গুর মাঝে 97 গু, 97.5 গুরে আল্লার নামর জিকির দিলে আরো উল্টা কান্দন বাড়ায়। আর ইগুর কান্দন যুদি থাকে আস্তে আরো দে ডাক্তার সি। লে কেনে বে, ই আল্লার নাম হুনিয়া ক্যাসেট বাড়াইলাস কেনে? লে দূর বেটি, পেটো থাকতে হুনলাম টুনটুনা টুন টুন টুন। আর অখন আল্লাহ হুনাস কিতা বেটা? এর দায় বাচ্চারে যেকটা পেটো থাকতে হুনাইবা অকটার আসর, মাততা নায়, ইগুর আসর পড়বো না পড়তো না? ই হক কার? মা বাপর উপরে বাচ্চার হক। দয়া করি কউক্কা, ই হক কার? মা বাপর উপরে বাচ্চার হক। বাচ্চা জন্ম যেদিন নিবো, বাচ্চারে পবিত্র করাইয়া ডাইন কানো আজান আর বাম কানো একামত, ইগু বাচ্চার হক মা বাপর উপরে। সুবহানাল্লাহ কইতা নায়? ইগু কার হক? মাতউক্কা, কার হক? বাচ্চার হক মা বাপর উপরে বা। বাচ্চার হক মা বাপর উপরে, ই বাচ্চার ডাইন কানো আজান, বাম কানো একামত দিতা। এখন মেডিকেল যতগু ইরা কয়গুর আজান একামত অর? এই রফিক ব। আল্লাহ, আমি যেলা আমার বেদুর একগু থাকইন না। হনো উবাইয়া টলা লাখান সার দেখতে। আমার মাত বুঝরা নি বা ভাইয়াইন? ই হক কার? বাচ্চার হক কার উপরে? জুরে কইতে অইবো, বাচ্চার হক কার উপরে? বাচ্চারে যুদি আজান একামত দেইন না, ই বাচ্চার হক আপনে মা বাপে নষ্ট করছইন। আশা করি কউক্কা, মেডিকেল যেতা বাচ্চাইন অইরা, 100 গুর মাঝে কগুর আজান একামত অর? হ্যাঁ? অর না কইতাম না, 100 গুর মাঝে হয়তো দুই, চাইর, পাঁচ গু, 10 গুর অর, বাকি 90-95 গুর আজান একামত। 7 দিনর কালো বাচ্চার আকিকা সুন্নত, সুন্নতে আকিকা করতা, আর বাচ্চার এমন একটা নাম রাখতা যে নাম হুনলে বুঝা যায় ইগু মুসলমানর বাচ্চা। সোনা ভাইয়াইন, দয়া করি কউক্কা, আমার কথাখান বুঝছইন নি? আকিকা কয় লম্বর দিন করতা? জুরে কউক্কা, কয় লম্বর দিন? 7 লম্বর দিন আকিকা করতা, অকটা অইলো সুন্নত। 7 লম্বর দিন করাটা উত্তম, না পারলে হেশে করউক্কা, কিন্তু অউ দিন করাটা বালা। আর অউ দিন বাচ্চার একটা নাম দিতা, যে নাম হুনলে বুঝা যায় ইগু মুসলমানর বাচ্চা। লেতে নাম কিতা রাখতায়? পাপ্পু। মাতো বা ভাইয়াইন, আমরা মুসলমানর পুয়ার নাম পাপ্পু নাই? হ্যাঁ? সাগর, পিন্টু, হ্যাঁ? আছে নি? আল্লাহ দে। কত সুন্দর সুন্দর নাম। জন্টু। বাবা রে বাবা। কি তুকাই তুকাই বার করে। ইতার নামে, আচ্ছা, হাছা করি কউক্কা, পিন্টু ইগু মুসলমানর পুয়ার নাম কইতাম না কুন ধর্মর পুয়ার নাম কইতাম? তে আল্লার রসুলে নু কইছইন, এমন নাম রাখতা যে নাম হুনলে বুঝা যায় যে ইটা মুসলমানর বাচ্চা। মাতখান বুঝাইতে পারছি? ইগুন কার হক? বাচ্চার হক। সোনা ভাইয়াইন, জুরে কউক্কা, বাচ্চার হক মা বাপর উপরে। অখলাইন যুদি ঠিক রাখিয়া, এর বাদে আরো আছে, আমি বাট্টি করিলিলাম। ই বাচ্চায় যখন জবান খুলে আস্তে আস্তে, 6-7 মাস, 8 মাস, 1 বছর যাওয়ার বাদে ই বাচ্চার জবান আস্তে আস্তে খুলে না নি? ই বাচ্চায় আব্বা কইতে তিনবার বেড়া লাগে, আ, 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 আ। মাতইন না। লেতে কিতা করতায়? বুলে, ইগুরে লেমটা করিয়া খালি তলে উরে খালি মায়া দেও। বুলে, মায়া দিয়া খালি কও, "আ আব্বু, আ আব্বু।" বুলে, "জি না, আব্বু না।" সব পয়লা ই বাচ্চার জবান খুলার সাথে সাথে ই বাচ্চারে শিক্ষা দেও যে, "আমার পুয়া তুমি কও, আমার বাচ্চা তুমি কও, আল্লাহ।" জুরে কইতে অইবো, কার নাম হিকাইতাম? বড় করি কউক্কা, কার নাম হিকাইতাম? সব পয়লা ই বাচ্চারে কার নাম হুনাইতাম? আল্লাহ রসুলর নাম। ই বাচ্চারে পয়লা জবান শিক্ষা দেউক্কা, আল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এমনেউ বড় অইলে গিয়া আব্বু ডাকবো, তুমি খালি মায়া দিয়া খালি শুনা, হ্যাঁ, ইতা করা কিতা অইবো? বড় অইলে তো এমনেউ আব্বু ডাকবো গিয়া। উদাউর কানো কুকাইয়া আর মুরাইয়া মরি যিতা খালি। বেজার অইন না জানো সাব। ই হক কার? বাচ্চার হক মা বাপর উপরে। জুরে কউক্কা, ই হক কার? বাচ্চা ই হক কার গেছ তনে আদায় পাইতো? এর বাদে যুদি বাচ্চা বড় অইয়া মা বাপর লগে দুর্ব্যবহার করে, তে ঠিক আছে। তে হুজুররে কয় বুলে, "হুজুর, ওয়াজ করউক্কা, সন্তানে মা বাপর কথা হুনে না।" হুজুরে ওয়াজ করবা, মাশাআল্লাহ। কইতে কইতে অতখান কইবা, "وقضى ربك ألا تعبدوا إلا إياه وبالوالدين।" মাই গো, আল্লার এবাদতির বাদে সবচেয়ে ঘনিষ্ঠ, সবচেয়ে তাগিদ, তুমার মা বাপর প্রতি তুমি সুন্দর আচরণ করো, তারার আনুগত্যতা স্বীকার করো। আল্লার এবাদতির বাদে হক আদায় করতে অইবো কার? মা বাপর। জুরে কউক্কা, আল্লার হক আদায় করার বাদে হক আদায় করতে অইবো কার? মা বাপর। এখন আপনে পয়লা বাচ্চা ইগুরে বানাইলা তেড়া, পয়লা তার বেটারে দিলায় না আজান, এর বাদে দিলায় না একামত, এর বাদে করলায় না সুন্নতে আকিকা, এর বাদে দিলায় না সুন্দর একটা নাম, এর বাদে হিকাইলায় না আল্লার নাম। এখন কিতা মেসাব, আমার ফুয়ায় আমারে গালিয়াইলে, গালি, ও টুন্ডা তুমারে গালিয়াইতো না, কিতা করতো? তুমারে গালিয়াইতো না, তুমারে লাথিয়াইতো। মাতইন না? যেলা সালাম, ওলা আলেক। মাতইন না খালি বাসা। যুদি বাচ্চার হক ঠিক মতো দেও, আর এর বাদে যুদি বাচ্চা যুদি হক আদায় না করে, ইগুর লাগি দায়ী অওয়া ঠিক আছে। আগর হাল যে বায়দি যায়, মাতইন না কেনে? খরর হাল ও বায়দি যায়। গাড়ির টায়ার আগেরটা যে বায়দি যায়, পেচ মারিয়া যায়। ঠিক নি? মনো থাকে।